根據路透社報道，講咱台灣海軍和美軍頂個月有佇咧西太平洋秘密海上演習，雙方大概有六隻船艦參與，主要是演練補給佮通訊項目。咱國防部嘛表示，為了避免無必要爭端，雙方無經過事前的安排，是拄好有當著才會進行操演。台美軍事的交流國防逼出來，路透社講，兩國的海軍和美方4月佇西太平洋進行無公開的海上演習，台美攏總有六隻艦艇，包括護衛艦、補給艦和支援船來參與，演練加油補給通訊等等。國防部14證實海軍照無預期相拄的行動準則執行相關操演。海上的不確定性因素非常多，那麼為了避免啊，在遭遇的時候相互之間形成一個干擾，海上不預期相遇的一個行動準則。啊，來依照這個規定啊，來執行一些這個例行的這種操演跟演練。美國海軍跟周邊的盟國都建立了 CUES 嘛？那如果說我們跟美國海軍建立這樣 CUES 呢，未來有可能進一步可能有一些就有其他那個進行聯合演習等等相關機會，因為雙方有彼此之間有一個互通的這樣聯這個聯繫等等這樣子的方式。對台美的軍艦佇海上遮爾拄好拄著，學者分析過去是定聽著，但是這擺是外國媒體主動公開，一個是展現台美的關係升溫，另外一個是透過做伙演習，予互相閣較搭吧，幫助台灣進一步爭取參加多國聯合軍演的機會，閣更加強和美方的軍事合作，應對中國衝關台海情勢。中國台灣1109艦，我是157艦，請注意你的位置，向東調整航向，與我保持安全距離。中國0522佇驅逐艦、麗水艦11是出現佇澎湖四五里仔的海域，海軍派出長型軍艦監控，所予對方警告愛注意家己的位。國防部批評起無空對區域的和平穩定無幫助。另外，國軍的電腦兵推4月底結束，今年是增加到8工7暝，嘛共俄烏戰爭以後衝突的經驗、認知戰無對稱的作戰攏囥入來，嘛第一擺加入中國軍裝貨輪的威脅。本次的整個成效主要是提升了整個聯戰指揮機制運作的能力。及指揮官指揮決策、參謀的判斷和計劃作為能力。針對國際關心520台海情勢變化，駐美代表李大雷講，賴清德佇兩岸國際關係攏遵循蔡總統的路線，台灣毋是麻煩的製造者，袂宣布獨立，嘛袂製造問題。記者綜合報道。